ఇస్కాన్ బెంగళూరు వారి షార్ట్ భాగవతం క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 సో ఈ 5వ అధ్యాయంలో ఉన్నాము. నారదులు వారి మీకు అన్నీ తెలిసిన వారు కాబట్టి మీరే నా యొక్క దుఃఖానికి కారణం ఏమిటో చెప్పమని అడగడం, దానికి నిన్న నారద మహాముని చెప్పిన మొట్టమొదటి శ్లోకం, ఆయన జవాబులో మొట్టమొదటి శ్లోకం ఏమిటో చూసాము. అందులో మరి నీవు ఈ భగవంతుడు 8th శ్లోక చూసాము. ఏది ఎంతో ఉదాత్తము అమలము అయినటువంటి నిష్కల్మషమైన ప్యూర్ తత్వం భగవంతుడి యొక్క వైభవాన్ని నీవు వాస్తవంగా ఏది కీర్తించలేదు. భగవంతుడి దివ్యేంద్రియాలను సంతృప్తి పరచినటువంటి తత్వం నిరర్థకం అని చెప్పి ఆయన ఆ శ్లోకంలో చెప్పడం జరిగింది. ఇంకా ఏం చెప్తున్నారు అంటే, యదా ధర్మాదయశ్చార్థా మునివర్యానుకీర్తితాః న తథా వాసుదేవస్య మహిమా హి అనువర్ణితః. యథా ఏ విధంగా అయితే మరి ధర్మము మొదలైనటువంటివన్నీ పురుషార్థాలు, ధర్మార్థ కామ మోక్షాలు అంటాం కదా, 4 పురుషార్థాలు. సో ధర్మము ఈ మిగతా పురుషార్థాలన్నీ కూడా మునివర్య, నువ్వు చాలా అంటే నా వ్యాస మహర్షిని మునివర్య అని సంబోధిస్తూ అనుకీర్తిత, నువ్వు వాటన్నిటినీ కూడా చక్కగా వర్ణించావు. అయితే తథా అదే విధంగా వాసుదేవస్య మహిమ, భగవంతుడి మహిమను హి నిశ్చయంగా అనువర్ణిత వర్ణించావా, నా అనువర్ణిత, నా మొదట్లోనే ఉన్నదన్నమాట. అంటే నువ్వు ఆ విధంగా వాసుదేవుడి యొక్క మహిమను నిశ్చయంగా వర్ణించలేదు అంటున్నారు. నువ్వు చక్కగా ఈ చతుర్విధ పురుషార్థాలన్నీ కూడా ఎంతో బాగా వివరించావు, కానీ అదే విధంగా భగవంతుడి యొక్క మహిమను నువ్వు వర్ణించలేదు సమగ్రంగా అని చెప్పి నెక్స్ట్ ఈ శ్లోకాల్లో చెప్తున్నారు. సో ఇక్కడ నారదుడు మరి చక్కగా ఆయన యొక్క వ్యాకులతకు కారణం ఏమిటో, ఒక వైద్యుడు గనక డయాగ్నోసిస్ అంటాం కదా ఇంగ్లీష్లో, అంటే రోగం ఏమిటో కనుక్కోవడం. సో అలా డయాగ్నోస్ చేసినట్లుగా ఈయన దుఃఖానికి కారణం ఏమిటో ఆయన కనుక్కున్నారు. సో ఇది కారణం, నువ్వు ఇవన్నీ విశదంగా వర్ణించావు, కానీ భగవంతుడి మహిమల్ని మాత్రం నువ్వు కంప్లీట్గా నువ్వు వర్ణించలేదు. కాబట్టి అది అందుకే నీకు ఈ వ్యాకులత కారణం అది అని. సో భాష్యంలో కూడా అది చెప్తున్నారన్నమాట. సో భగవంతుడి వైభవాలు మరి ఏదో చెప్పినా కూడా అదేదో ఒక లాంఛనంగా చెప్పడం జరిగింది, అంతేగాని దానికి నిజంగా దాని పట్ల ఫోకస్ పెట్టి ఆ భగవత్ మహిమను వర్ణించడం అనేది జరగలేదు. కాబట్టి ఇంకా మరి అతను ఈ వర్ణాశ్రమాలు ఇవన్నీ తెలియజేయాలనే ఉద్దేశంతో ఆయన ధర్మార్థ కామ మోక్షాలు ఇవన్నీ కూడా ఎంతో వివరంగా చెప్పారు. కానీ ఈ పురుషార్థాలు భగవంతుడి యొక్క ఆ భక్తితో పోలిస్తే ఇవన్నీ నిజంగా ఎంత, వాటి విలువ చాలా తక్కువ భగవద్భక్తితో పోలిస్తే. అందుకని అవి అంత వివరంగా చెప్పావు, అసలైన భక్తి నీవు ఒక్కడి నుంచి చెప్పడం జరగలేదు అని చెప్పి మరి చెప్పడం జరిగింది. మరి వ్యాస మహర్షికి ఈ భేదాలన్నీ తెలుసు, అయినప్పటికీ కూడా మరి ఈ భక్తి యొక్క ప్రాముఖ్యతను మరి ఆయన నొక్కి చెప్పకపోవడం మరి చేయడం జరిగింది. కాబట్టి ఆయన ఈ కాలాన్నంతా ఈ మిగిలిన విషయాలను వర్ణించడానికి ఉపయోగించాం, కానీ అసలు భగవద్భక్తికి ఉపయోగించలేదే అనే విషయంతో ఆయనకి ఇప్పుడు ఈ వ్యాకులత కలిగింది, ఆయనకు కూడా తెలియబట్టి. సో భగవద్భక్తిలో ఎవరైనా సరే నియుక్తులు కానప్పుడు ఇక దివ్యానందం అనేది పొందలేరు అనేది మనకి ఈ విషయం ద్వారా స్పష్టంగా తెలుస్తోంది అని భాష్యంలో కూడా చెప్తున్నారు.
సో మన గీతలో కూడా ప్రతిసారి చెప్పేది ఏమిటంటే ఏ మార్గంలోకి వెళ్ళినా చివరికి ఆ భక్తిలో ఉన్న ఆ పారవశ్యం వచ్చినప్పుడే అది పరిపూర్ణత అవుతుంది అని మనం భగవద్గీతలో కూడా చూసాం. సో ఆ విషయం ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారు. సో చివరి అంశం కూడా మోక్షం. ఈ ఈ పురుషార్థాల్లో కూడా ధర్మ అర్థ కామ మోక్ష, లాస్ట్ది మోక్షం. కాబట్టి మనిషి నిజమైనటువంటి ఆ మోక్షం వస్తేనే మరి భక్తిలో నియుక్తుడు కాగలడు. ఇదే బ్రహ్మభూత స్థితి అనొచ్చు, ఆత్మానుభవ స్థితి అనొచ్చు, పరతత్వం తెలిసిన స్థితి అనొచ్చు. ఎలా పిలిచినా కూడా ఆ స్థితి ఒకటే, దాని యొక్క మీనింగ్ ఒకటే అని ఇక్కడ బ్రహ్మభూత స్థితి ప్రాప్తించిన తరువాతే మనిషి నిజంగా పూర్ణ సంతుష్టుడు కాగలడు. సో అది అప్పుడు ఆ సచ్చిత్తానంద స్టేజ్లోకి వెళ్తాడు. కానీ అట్లా పూర్ణ సంతుష్టి అనేది కూడా ఆ దివ్యానందానికి ప్రారంభమే అంటున్నారు. ఆ తరువాత మనిషి భౌతిక జగత్తులో నిష్పక్షపాతంగా సమత్వాన్ని సాధించడానికి ముందుకు సాగాలి. ఈ విధంగా సమత్వ స్థితిని దాటిన తర్వాతే భగవద్భక్తిలో నియుక్తుడు కాగలడు. అందుకని కర్మయోగంలో కూడా మనం అలా సమత్వం తెచ్చుకున్నప్పుడు అప్పుడు ఏమిటి అంటే ఆ సమత్వంతో మనం అర్హత పొందుతాం. ఏది భగవద్భక్తిలో అడ్వాన్స్డ్ స్టేజ్కి వెళ్ళే అర్హత వస్తుంది. మనం ఆ మార్గంలో తప్పనిసరిగా ఉంటాం. కాబట్టి ఆ స్టేజ్కి వచ్చాము అంటే ఇక నెక్స్ట్ స్టేజ్ భక్తి స్టేజ్ అన్నమాట, ఈ సచ్చిదానంద స్టేజ్. సో అలాంటి సమత్వ స్థితిలో మనం ఈ స్టేజ్కి వెళ్ళగలం. భగవద్గీతలో కూడా భగవంతుడు ఇదే చెప్పారు. కాబట్టి ఇక్కడ ఏమంటున్నారు అంటే సారాంశం, బ్రహ్మభూత స్థితిలో గనక మనం నెలకొని ఈ ఆధ్యాత్మిక అనుభూతిని గనక మనం వృద్ధి చేసుకున్నట్లయితే మరి వ్యాసదేవుడు ఈ భక్తి మార్గమును ఎంతో శ్రద్ధతో మళ్ళీ మళ్ళీ వర్ణించవలసి ఉన్నది అని చెప్పి నారదముని ఉపదేశిస్తున్నారన్నమాట. ఇలాంటి కార్యం నిక్కముగా నైరాశ్యాన్ని తొలగిస్తుంది. సో మనందరికీ ఈ బ్రహ్మభూత స్థితి నుంచి ఆధ్యాత్మిక అనుభూతిని వృద్ధిపరచడానికి ఉపయోగపడే విధంగా గనక ఆయన రాయగలిగితే మరి తప్పనిసరిగా ఆయన యొక్క వ్యాకులత పోతుంది అని చెప్పి ఈ భాష్యంలో మనకి ఇంకా వివరంగా చెప్తున్నారు. సో శ్లోకంలో చెప్పింది ఏమిటంటే నువ్వు ఇలా చతుర్విధ పురుషార్థాలను విశదీకరించావు, కానీ మహిమను మాత్రం నువ్వు అంత సమగ్రంగా వివరించలేదు అని చెప్పి ఈ శ్లోకంలో చెప్పారు. సో ఈ రోజుకు ఈ శ్లోకం చూసి మరి నెక్స్ట్ శ్లోకాన్ని రేపు కంటిన్యూ చేసి చూద్దాం. 10th శ్లోకం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. మళ్ళీ రేపు 10th శ్లోకం కృపా సింధుభ్యైవ చ పత్తానాం పావనే